อ๊ะอายสุดปัง สั่งชุดใหม่มารัวๆ ชุดมื้อคืนนี้อลังการงานโชว์ คืองามที่สุด เท่าที่ชุดน้องอ๊ะอายเคยมีมา กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีเรื่องราวเกี่ยวกับข้อมูลข่าวสารทางฟากฝั่งของน้องอ๊ะอาย ก่อนจะไปลงลึกต้องขอทักทายสบายดีสไตล์ของเจบ่าวลาวเนาะ ทักทายสบายดี FC ของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาว บ่ว่าจะเป็น FC น้องอ๊ะอาย FC ของเสียงวิหค นกพงศกรก็ตามเนาะ ขอให้ทุกคนอยู่ดีมีแฮง อากาศเช้านี้กะ โอ้ ค่อนข้างว่าสดชื่นแจ่มใส เพราะมื้อคืนนี้ฝนตกเบิดคืน มื้อคืนนี้เนี่ยฝนตกตั้งแต่ ไล่แต่วานนี้พู้นแหละ ตอนสวยของวานนี้ ตกปรอยๆ หรือว่าตกแยะๆ ภาษาบ้านเฮาว่า จนฮอดกลางคืนมากะตกปรอยๆ คือกัน แต่ว่ามันหนักเอาตอนประมาณ 11 12 โมงก็เริ่มหนัก หนักขึ้นมา ตื่นเช้ามามื้อนี้มันจึงเฮ็ดให้อากาศสดชื่นแจ่มใส เป็นแบบนี้นี่เองนะท่านผู้ชมเนาะ มาพบมาพ้อกันมื้อนี้ก็เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับตัวน้องอ๊ะอาย หากะสิได้ชุดใหม่ไปยกๆ ชุดแบบคือเขาเอิ้นว่าหยัง คือเจ้าหญิงอะนะเนาะ แอวกิ้วๆ เข้าไปแล้วไปบานๆ อยู่ทางลุ่มใกล้ๆ ตีน แต่ว่าชุดตัวนี้นะ มันเป็นชุดใหม่ค่ำคืนนี้ท่านผู้ชม นี่นะ กว่าจะใส่ชุดนี้ได้ ต้องคนก็คุ้มกันใส่สามสี่คนพู้นใด๋ท่านผู้ชมเอ้ย อันน่ะอยู่ในวงการหมอลำนี่ก็แม่นสิใส่ชุดเปลืองที่สุด มันหมายถึงฐานะ ความโด่ง ความดัง ความปัง และความเป็นปึกแผ่นของบรรดา FC แฟนคลับ ถ้ากรณีว่าศิลปินคนใด เบิดปีมีได้สองสามชุด นั่นหมายความว่าบ่มีชื่อ บ่มีเสียง บ่โด่ง บ่ดังนั่นเอง แต่ว่าเนาะ ถ้าศิลปินผู้ใดเปลี่ยนชุดไปเนาะ มื้อหนึ่งเปลี่ยนชุดหนึ่ง มื้อหนึ่งเปลี่ยนชุดหนึ่งไป เดือนหนึ่งนี่มีจัก 20 30 ชุด นั่นหมายความว่าฐานะ ความโด่ง ความดัง คือผู้ใดเป็นนางเอกหมอลำนี่เขาจะวัดกัน บ่วัดกันแต่เรื่องมาลัยใด๋ มาลัยก็แม่นส่วนหนึ่ง แต่ว่าเรื่องของชุดเนาะ เครื่องนุ่งของใช้ ชุดที่ใส่ ตัวนี้ก็เป็นตัวที่สำคัญ คันถ้าผู้ใดโด่ง ผู้ใดดัง อยู่ในแถวหน้าของวง คันถ้าว่าบ่เปลี่ยนชุด นั่นหมายความว่า ระดับเจ้าบ่ถึง หรือว่าเจ้าจะถูกดูหมิ่นดูถูกจากบรรดา FC แฟนคลับ แฟนเพลงเป็นแท้แน่นอน คันถ้ากรณีว่าเจ้าเปลี่ยนชุด มื้อนี้ชุดนี้ มื้อหน้าชุดหน้า แล้วก็เห็นชุดใหม่หลั่งไหลเข้ามาตลอด เจ้าก็สิมีชื่อเสียงโด่งดัง บรรดา FC แฟนคลับ ท่านผู้ชมก็จะฮือจะฮา โอ้ มาอีกแล้วชุด มาอีกแล้วชุดปังมาก แนวนั้นแหละ แนวนี้แหละ มันจะเป็นลักษณะแบบนี้นะ ท่านผู้ชมเนาะ ข้อยมีคลิปนี้อยากให้พวกเจ้าเบิ่งเอา ให้พวกเจ้าไปเบิ่งเอาเนาะ ว่าชุดนี้นะมีความสวยความงามจั่งใด มันเป็นกีบคือกีบดอกไม้ และเป็นคล้ายๆ คือชุดนกยูงอิหยังจักอย่างแหละ ท่านผู้ชม ลวดลายงาม ยอมรับว่างามอีหลีอีหลอเนาะ แล้วมีจักคนที่ช่วยกันใส่ชุดนี้ มันจึงจะออกมาเป็นน้องอ๊ะอายที่มีความสวยสดงดงามน่ะ ต้องได้สามสี่คนพู้นน่ะ หรือว่าการแต่งตัวของน้องอ๊ะอายแต่ละมื้อจะเป็นแบบนี้บ่ นี่คือเบื้องหลังครั้งแรกที่ข้อยเห็นการแต่งตัวของน้องอ๊ะอาย ไปเบิ่งคลิปนี้ซะก่อนแล้วจึงมาพ้อกันในช่วงต่อไป มันสิเข้ากันอะไรปานนี้ คนเห็นแล้วมีความคิดความเห็นแนวใด มีคำคิดคำเห็นแนวใด ต่อวิดีโอนี้ ต่อเหตุการณ์นี้เนาะ จั่งซี้แหละซูเปอร์สตาร์ การแต่งหน้าแต่งตา การหยังต่างๆ ก็ต้องนั่น บ่ฮู้ว่าแต่ละมื้อนี่แม่นน้องอ๊ะอายให้เขาเจ้าแต่งหน้าแต่งตาให้บ่ พ่อนก พงศกรได้จ้างเขาเจ้ามาแต่งบ่ หรือว่าอาศัยให้อ้ายๆ แดนซอกแดนเซอร์ หรือว่าผู้แต่งหน้าของพ่อนก พงศกรมาแต่งหน้าให้น้องอ๊ะอายเช่นเดียวกันบ่ ท่านผู้ชม เฮาเห็นมื้อนี้แล้วก็น่าจะเป็นทั้งพี่ๆ อ้ายๆ ของแดนซอกแดนเซอร์มาช่วยกับย่าลำ ที่มาแต่งตัวมาใส่ชุดให้น้องอ๊ะอายเนาะ ก็นี่ก็เห็นความน่าฮัก เห็นความสามัคคี ภายในวงภายในองค์กร บ่ว่าตนเองจะอยู่ตำแหน่งใดก็อย่า ก็ต้องได้มาช่วยศิลปิน โดยเฉพาะคือช่วยตัวน้องอ๊ะอาย เพราะน้องอ๊ะอายเว้าตามซื่อว่า เป็นคนที่ยังบ่ทันบรรลุนิติภาวะ อายุเพียงแต่ส่ำนี้ เพราะฉะนั้นมันจึงเป็นที่ฮักใคร่ของบรรดาอ้ายๆ เอื้อยๆ ภายในวงนั่นเอง ท่านผู้ชมเนาะ ถึงอย่างใดก็ตามเนาะ วิดีโอนี้ได้ปล่อยออกมาแล้วก็ได้เห็นถึงความน่าฮักความสามัคคี โดยเฉพาะคือย่าลำเนาะ บ่ฮู้ว่าตอนนี้ไปนี่ เวลาน้องใหญ่ขึ้นมามันจะเป็นแนวใด ท่านผู้ชม น้องจะแต่งหน้าแต่งตาเองบ่ หรือว่าจะมีคนมาแต่งให้ แต่ว่าที่สำคัญที่สุด อีก 2-3 ปีนี้ ถ้าหากว่าน้องมีความโด่งความดังกว่านี้นี่นะ ก็จะต้องมีช่างแต่งหน้าประจำโต มีผู้ติดตามเนาะ แล้วก็มีรถตำแหน่งให้ขี่ ทุกมื้อนี้มีรถตำแหน่งให้ขี่อยู่ ท่านผู้ชมเนาะ ก็ถือว่าเป็นซูเปอร์สตาร์น้อยคนหนึ่งนั่นแหละ ที่ว่ามาสร้างกระแสฮือฮาให้กับบรรดาวงการหมอลำ ตอนน้องเข้ามาอยู่วงการใหม่ๆ ก็ โอ้ ตอนนั้นก็คือว่าโด่งดังเด้ โด่งดัง เอื้อยอุ๋งอิ๋งนี่นำหน้าพาทาง แล้วก็มีอีกผู้หนึ่งปัจจุบันนี้ยุบไปแล้ว คือคนที่ชื่อฮักแพง ฮักเพลง บ่แม่นฮักแพง น้องเพลง บ่แม่นฮักเนาะ น้องเพลงธรรมดา น้องเพลง และต่อมาก็อ๊ะอาย หลังจากนั้นฮักแพงเข้ามา ฮักแพงก็โด่งดังขึ้นมา มีสามสี่คนนี่แหละ ที่โด่งดังในช่วงนั้นเนาะ ท่านผู้ชมเนาะ หนึ่งในนั้นก็คือน้องอ๊ะอาย ก็ขอให้น้องอ๊ะอายโด่งดังตามก้นเอื้อยอุ๋งอิ๋ง เอื้อยฮักแพงไปเลยๆ เนาะ ให้มันโด่งมาดังไปจนสุด จนให้ว่าวงการหมอลำนี่ยอมรับวงเสียงวิหค แล้วก็ยอมรับน้องอ๊ะอาย อยากเห็นจุดนี้ ท่านผู้ชมเนาะ แต่ว่าบ่ฮู้ว่าจักปีใด ก็จะคอยสนับสนุนเฮ็ดคลิปแบบนี้ต่อไปหั่นล่ะเนาะ ก็หวังว่าน้องจะประสบผลสำเร็จ และเฮาก็จะมีโอกาสได้เห็นน้องยืนอยู่จุดๆ นั้นนะ ร่วมแรงร่วมใจกัน จงกดไลค์ กดแชร์ กดติดตามให้เจเบาลาวแน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใด ก็สามารถส่งมาใต้คอมเมนต์ได้เนาะ จะไปอ่านหมดทุกคน จะไปตอบหมดทุกคนเนาะ ขอขอบคุณขอบคุณผู้ที่สนับสนุนเจเบาลาวตลอดมา ขอให้พวกเจ้าสุขภาพแข็งแรง ร่ำรวยร่ำรวย พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี